గ్రామాల్లో మంచానికే పరిమితమైన వృద్ధుల కోసం అలాగే నడవలేని దివ్యాంగుల కొరకు అనారోగ్యంతో బాధపడుతున్న వారి కోసం 104 సంచార వైద్య సేవలు వరంగా మారాయని కొమరోలు 104 నూతన వైద్యులు డాక్టర్ రాజశేఖర్ కొనియాడారు. ప్రకాశం జిల్లా కొమరోలు మండల 104 సంచార వైద్యశాల నూతన వైద్యుడిగా డాక్టర్ రాజశేఖర్ నేడు బాధ్యతలు చేపట్టారు. గతంలో ఈయన సిఎస్పురంలో 2 సంవత్సరాల పాటు 104లో ఉత్తమ వైద్య సేవలు అందించి బదిలీపై కొమరోలు వచ్చారు. కొమరోలు 104 వైద్యురాలిగా విధులు నిర్వహించిన డాక్టర్ షాయిలేఖ గిద్దలూరు బదిలీ అయ్యారు. కొమరోలు గ్రామ సచివాలయంలో నేడు 104 మెడికల్ క్యాంపు నిర్వహించారు. వైద్యం కోసం వచ్చిన వృద్ధులు, మహిళలకు వైద్యం అందించి తగు సూచనలను, సలహాలను నూతన వైద్యులు డాక్టర్ రాజశేఖర్ ప్రజలకు సూచించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ, గ్రామాలలో పేద ప్రజల ఆరోగ్య రక్షణ కోసం, వృద్ధుల కోసం, నడవలేని దివ్యాంగుల కోసం ఈ సంచార వైద్య వాహనం ప్రభుత్వం ఏర్పాటు చేయడం అభినందనీయమని, గ్రామాలలోని ప్రజలు అందరూ కూడా ఈ 104 వైద్య సేవలు సద్వినియోగం చేసుకోవాలని కోరారు. ఈ కార్యక్రమంలో 104 సిబ్బంది, డిఈఓ అనిల్ కుమార్, ఎంఎల్హెచ్పి కోటేశ్వరరావు, పైలట్ వసీం, ఏఎన్ఎంలు, ఆశా వర్కర్లు పాల్గొన్నారు.